హలో గైస్, ఈరోజు వీడియోలో మనం ప్యారెట్ ఓఎస్ అనేది ఎలా ఇన్స్టాల్ చేయాలో తెలుసుకుంటాం. ఫస్ట్ మనం ప్యారెట్ ఓఎస్ అంటే తెలుసుకోవాలి. ప్యారెట్ ఓఎస్ అంటే ఇది ఒక లైనక్స్ సిస్టమ్. అంటే మన హ్యాకర్స్ అనేది మోస్ట్లీ ప్యారెట్, ఖాళీ ఇవన్నీ యూస్ చేస్తారు. మనం దీన్ని ఎలా ఇన్స్టాల్ చేసుకోవాలో తెలుసుకుంటాం. ఫస్ట్ గూగుల్ ఓపెన్ చేసి parrotsecurity.org.com అని సెర్చ్ చేసిన తర్వాత అక్కడ వచ్చిన ఫస్ట్ వెబ్సైట్లో డౌన్లోడ్ ఆప్షన్ అని ఉంటుంది. అక్కడ లైవ్ ఆప్షన్ అని డిస్ప్లే అవుతుంది. ఆ లైవ్ ఆప్షన్ క్లిక్ చేసిన తర్వాత మనం ఎడిషన్ చూస్ చేసుకోవాలి. ఎడిషన్లో సెక్యూరిటీ ఎడిషన్ చూస్ చేసుకున్న తర్వాత మనకు థర్డ్ స్టెప్ వచ్చి 64 ఓన్లీ ఒక స్కేల్ ఉంటుంది. ఆ స్కేల్ డౌన్లోడ్ చేసుకున్న తర్వాత డౌన్లోడ్ ఆప్షన్ రైట్ సైడ్ ఉంటుంది. డౌన్లోడ్ ఆప్షన్ క్లిక్ చేసిన తర్వాత ఆడ ISO ఇమేజ్ అని ఉంటుంది. డౌన్లోడ్ ఆప్షన్ క్లిక్ చేసిన తర్వాత దాన్ని క్లిక్ చేసిన తర్వాత ఆటోమేటిక్గా డౌన్లోడ్ అయిపోతుంది. తర్వాత స్టెప్లో మనం ప్యారెట్ ఓఎస్ అనేది ఎలా ఇన్స్టాల్ చేయాలో తెలుసుకోవచ్చు. ఎలా ఇన్స్టాల్ చేయాలంటే దీనికి రెండు ప్రాసెస్ ఉంటాయి. ఒకటి వర్చువల్ బాక్స్లో ఇన్స్టాల్ చేయొచ్చు, రెండు VMwareలో కూడా ఇన్స్టాల్ చేయొచ్చు. మనం ఈ వీడియోలో VMwareలో ఎలా ఇన్స్టాల్ చేయాలో తెలుసుకోవచ్చు. VMware వర్క్ స్టేషన్ ఓపెన్ చేసిన తర్వాత క్రియేట్ న్యూ ఫైల్ క్లిక్ చేసిన తర్వాత సెకండ్ ఆప్షన్ క్లిక్ చేసి అదేంటంటే మనం ఓన్గా మనం క్రియేట్ చేసినట్టు, అంటే మనం కస్టమైజ్ ఫైల్ ఎలా చేయాలో అది సెకండ్ ఆప్షన్ మనం మీనింగ్ తెలుసుకోవచ్చు. ఇప్పుడు సెకండ్ ఆప్షన్ క్లిక్ చేసిన తర్వాత పక్కన బ్రౌజ్ ఆప్షన్ ఉంటుంది. ఆ బ్రౌజ్ ఆప్షన్లో మనం ప్యారెట్ ఓఎస్ అనేది ఎక్కడ డౌన్లోడ్ చేసినా ఆ ఫైల్ చూపించి దాంట్లో ఇన్స్టాల్ చేయాలి, అంటే దాంట్లో క్లిక్ చేయాలి. క్లిక్ చేసిన తర్వాత నెక్స్ట్ క్లిక్ చేసిన తర్వాత మనము లైనక్సా ఓఎస్ఆ ఏదో క్లిక్ చేసుకున్న తర్వాత లైనక్స్ అని క్లిక్ చేసి కింద మనము ఏ ఫైల్ యూస్ చేయాలో తెలియదు. ఏంటంటే డేబియన్ యూస్ చేయాలా, లైనక్స్ యూస్ చేయాలంటే డేబియన్లో 64x బిట్ ఓపెన్ దాన్ని సెలెక్ట్ చేసుకోవాలి. దాని తర్వాత నెక్స్ట్ క్లిక్ చేసిన తర్వాత పైన హోస్ట్ నేమ్ అనేది మనం ఏదైనా ఇచ్చుకోవచ్చు. ఫర్ ఎగ్జాంపుల్ మనము parrotsec63.vm ఏదైనా ఇచ్చుకోవచ్చు. దాని తర్వాత నెక్స్ట్ క్లిక్ చేసిన తర్వాత స్టెప్లో అక్కడ మన డిస్ప్లే అయిన ప్యారెట్ ఓఎస్ కాడ రన్ విత్ వర్చువల్ బాక్స్ కింద ఎడిట్ ఇన్ వర్చువల్ బాక్స్లో క్లిక్ చేసిన తర్వాత మనము మెమరీ అనేది చూస్ చేసుకోవాలి. పక్కన రైట్ సైడ్లో గ్రీన్ కలర్ ఆప్షన్స్లో మన మెమరీ అనేది మినిమం మెమరీ అనేది ఉంటుంది. అక్కడ 2 అని ఉంటే మినిమం 2 తీసుకొని, అంటే మనం ఆడ 4 ఉండొచ్చు 2 ఉండొచ్చు, కానీ మినిమం 2 తీసుకోవాలి. కానీ మనం ఏం చేసుకుంటాం, 4 తీసుకుంటాం, లేకపోతే 8 తీసుకుంటాం, మన ఇష్టం. 4 అయినా తీసుకోవచ్చు, 8 అయినా తీసుకోవచ్చు. నేనైతే 8 తీసుకుంటున్నాను. తీసుకున్న తర్వాత మనము ఆడ లెఫ్ట్ సైడ్లో మెమరీ కింద ప్రాసెసర్ ఉంటుంది. ప్రాసెసర్ క్లిక్ చేసిన తర్వాత రైట్ సైడ్లో ప్రాసెసర్ పైన నెంబర్ ఆఫ్ ప్రాసెసర్ మనం 2 తీసుకుంటాం. దాని తర్వాత నెక్స్ట్ క్లిక్ చేసిన తర్వాత మనము ఈ ప్యారెట్ ఓఎస్ అనేది ఇన్స్టాల్ చేయాలంటే ఫస్ట్ ఓపెన్ చేయాలి. ఓపెన్ చేసిన తర్వాత ఇలా డిస్ప్లే అయిపోద్ది. కింద ట్రై అండ్ ఇన్స్టాల్ ఉంటుంది. ఇన్స్టాల్ అని క్లిక్ చేసిన తర్వాత ఇప్పుడు నీకు ఆటోమేటిక్గా మన ప్యారెట్ ఓఎస్ అనేది ఆటోమేటిక్ ఇన్స్టాల్ అవుతుంది. తర్వాత స్టెప్లో మనము ఆటోమేటిక్గా ప్యారెట్ ఓఎస్ అనేది ఇన్స్టాల్ చేసిన తర్వాత అది డిస్ప్లే అయిపోద్ది మన ప్యారెట్ ఓఎస్ అనేది ఇన్స్టాల్ అయిపోయినట్టు. దాని తర్వాత మన ప్రొఫైల్తో మన యూజర్ లాగిన్తో ఎలా ఇన్స్టాల్ చేయాలంటే లెఫ్ట్ సైడ్లో కింద ఇన్స్టాల్ డీబియన్ అనే ఆప్షన్ ఉంటుంది. దాన్ని క్లిక్ చేసిన తర్వాత అక్కడ లాంగ్వేజ్ ఆప్షన్ ఉంటుంది, అమెరికన్ ఇంగ్లీష్ అని. డిఫాల్ట్ ఆప్షన్ అమెరికన్ ఇంగ్లీష్ అనేది క్లిక్ చేసిన తర్వాత నెక్స్ట్ క్లిక్ చేసిన తర్వాత మనం రీజియన్ అనేది సెలెక్ట్ చేసుకోవాలి. రీజియన్ క్లిక్ చేసుకున్న తర్వాత నెక్స్ట్ క్లిక్ చేసిన తర్వాత మన కీబోర్డ్ ఆప్షన్స్ అనేది చూస్ చేసుకోవాలి. డిఫాల్ట్గా అన్ని డిఫాల్ట్ ఆప్షన్ ఉంటుంది. దాన్ని క్లిక్ చేసిన తర్వాత నెక్స్ట్ డిఫాల్ట్ ఆప్షన్ ఆటోమేటిక్గా అది ఇచ్చేస్తుంది. దాన్ని నెక్స్ట్ క్లిక్ చేసిన తర్వాత అక్కడ ఫస్ట్ ఆప్షన్ ఎస్ డిస్క్ అని ఉంటుంది. దాన్ని క్లిక్ చేసిన తర్వాత నెక్స్ట్ క్లిక్ చేసి మనము అక్కడ నీ నేము లాగిన్ చేసేటప్పుడు నీ నేమ్ ఏం డిస్ప్లే అవ్వాలి, కింద నేము, మళ్ళీ నీ కంప్యూటర్ డివైస్ నేము, దాని కింద నువ్వు పాస్వర్డ్ ఏం సెలెక్ట్ చేసుకోవాలి, ఆ నేమ్స్ అన్నీ ఇచ్చేసిన తర్వాత నెక్స్ట్ క్లిక్ చేసి ఇన్స్టాల్ చేసిన తర్వాత ఈ ప్రాసెస్ అనేది కొంచెం ల్యాగ్ అవుద్ది. మనం పేషెన్స్తో వెయిట్ చేస్తే అయిపోతుంది. ఈ ప్రాసెస్ అయిపోయిన తర్వాత మన ప్రొఫైల్తో అనేది ప్యారెట్ ఓఎస్ అనేది లాగిన్ అయిపోయి ఇన్స్టాల్ అయిపోతుంది. అప్పుడు మనం ప్యారెట్ ఓఎస్ అనేది ఈజీగా యాక్సెస్ చేయొచ్చు. సో గైస్, ఈ వీడియోలో మనం ఎలా ఇన్స్టాల్ చేయాలో తెలుసుకుంటాం. సో ప్లీజ్ సబ్స్క్రైబ్ అండ్ ఫాలో ఫర్ మై ఇన్స్టా ఛానల్. ప్లీజ్ ఈ వీడియోస్ లైక్ చేయండి నచ్చితే. మీకు ఏమైనా డౌట్స్ ఉన్నా, ఏమైనా వీడియోస్ కావాలన్నా కింద కామెంట్ చేయండి, మేము వీడియోస్ తొందరగా పెడతాను. మా ఇన్స్టా ఛానల్ కూడా క్లిక్ చేయండి. మీకు ఏమైనా డౌట్స్ ఉన్నా మీ ఇన్స్టా ఛానల్ ఇంకా ఫాస్ట్గా రిప్లై ఇస్తాము. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్.